요즘 목이 칼칼해서 기침을 자주 하거나 잔기침이 멈추지 않으시나요? 감기인가 보다 하고 넘기지 마세요. 지금 당신은 단순히 기침을 하는 게 아닙니다. 당신 몸 안에 소중한 수분을 허공에 뱉어버리고 있는 겁니다. 사주에서 물은 곧 재물을 뜻합니다. 기침을 할 때마다 수분이 빠져나가고 몸이 건조해진다는 건 당신의 재물운이 바짝바짝 마르고 있다는 위험한 신호입니다. 몸이 갈라지면 그 틈으로 결핍과 가난이 들어옵니다. 그런데 마스크가 답답하다고 자꾸 벗으시나요? 그건 돈을 지키는 게 귀찮아서 금고 문을 활짝 열어두는 것과 같습니다. 그 답답함을 견디지 못하면 가난해지는 겁니다. 남을 위해서가 아니라 당신을 위해서 마스크를 끼세요. 특히 숨쉴 공간이 확보된 세부리형 마스크는 당신의 호흡을 촉촉하게 가둬주고 새나가는 재물운을 완벽하게 막아줍니다. 돈을 뱉지 마세요. 마스크로 꽉 잠그고 당신의 부를 지키세요.